차갑고 축축한 흙더미가 사정없이 얼굴 위로 쏟아져 내리며 코와 입을 빈틈없이 틀어막자 숨을 쉴 때마다 폐부가 찢어질 듯한 끔찍한 고통이 전신을 무자비하게 엄습했다. 짐승처럼 울부짖으며 발버둥을 쳐보았지만 사지가 거친 새끼줄로 단단히 결박당한 채 깊고 어두운 구덩이 속에 내던져진 어린 몸뚱이는 그저 속절없이 무거운 흙더미 아래로 파묻히고 있을 뿐이었다. 어머니, 아버님, 제발 저를 살려주십시오. 너무 무섭고 숨이 막힙니다. 흙구덩이 속에서 미처 터져나오지 못한 처절한 비명이 목구멍을 피투성이로 찢어놓았고 머리 위에서는 무자비하게 흙을 지식이며 다지는 둔탁한 삽질, 소리와 함께 악귀 같은 사내들의 서늘한 조소가 장대비 쏟아지는 소리에 섞여 섬뜩하게 메아리쳤다. 숨통을 조여오는 흙의 무게는 단순한 흙덩어리가 아니라 부패한 권력이 짓누르는 거대한 억압의 무게와도 같았으며 귓가를 때리는 흙 떨어지는 소리는 곧 어린 생명의 명주를 끊어내는 저승사자의 발걸음 소리처럼 무자비하고 잔인하게 들려왔다. 이 쥐새끼 같은 놈아, 억울하거든. 감히 삿도나리의 심기를 건드린 내 애비의 그 알량하고 미련한 분놀림을 원망하거라. 머리 위에서 들려오는 관아 포졸의 비릿한 목소리는 칠흑 같은 어둠 속에서 공포에 질린 아이의 심장의 예리한 비수처럼 날아와 깊숙이 꽂혔다. 살갗을 파고드는 새끼줄의 고통보다 더 끔찍한 것은 바로 몇 시즌 전 눈앞에서 참혹하게 찢겨 죽어간 부모님의 비참한 최후가 생생하게 떠오르는 것이었다. 비릿한 흙냄새와 입안에 가득 고인 찝찝한 피맛이 감각을 마비시키는 가운데 아이의 흐려지는 의식 너머로 불과 며칠 전까지만 해도 가난하지만 따뜻했던 초가 삼간의 평화로운 풍경이 주마등처럼 스쳐 지나가며 가슴을 후벼 팠다. 찢어진 창호지 사이로 스며드는 달빛을 벗삼아 밤이 깊도록 낡은 벼루의 먹을 갈며 묵묵히 붓을 들었던 아버지는 비록 이름 없는 시골 마을의 초라한 화공이었으나 그 심성만큼은 대나무처럼 올곧고 결백한 분이셨다. 세상의 모든 억울한 자들의 한숨을 이 화폭에라도 담아낼 수 있다면 내 비록 평생을 굶주려도 원이 없겠구나. 아버지는 늘 거친 손으로 아이의 머리를 쓰다듬으며 그렇게 속삭이셨고 아이는 묵향이 짙게 밴 아버지의 품에서 세상의 모진 풍파를 모르고 자라났다. 그러나 평화롭던 일상은 탐욕의 화신이라 불리는 새로운 사또가 부임하면서부터 처참하게 짓밟히고 피비린내 나는 생지옥으로 변모하기 시작했는데 그는 백성들의 고열을 짜내는 겉도 모자라 관아의 창고를 사리사욕으로 채우는 파렴치한 자였다. 사또는 흉년으로 굶어 죽어가는 백성들을 외면한 채 매일 밤 화려한 연회를 열어 기생들을 끼고 놀았으며 조금이라도 자신의 뜻에 반항하거나 세금을 바치지 못하는 자가 있으면 가차없이 형틀에 묶어 살점이 떨어져 나가도록 매질을 가했다. 이 참혹한 지옥도를 보다 못한 아버지는 끓어오르는 분노를 억누르며 부패한 관료들의 짐승만도 못한 추악한 만행을 낱낱이 기록하여 훗날 암행어사나 임금의 눈에 닿기를 바라는 간절한 마음으로 비밀리에 거대한 풍속도를 그리기 시작했던 것이다. 밤낮을 가리지 않고 문을 걸어 잠근 채 촛불 하나에 의지하여 아버지가 그려내려간 그 그림 속에는 굶주린 백성들의 피눈물로 세워진 누각 위에서 탐욕스럽게 웃음 짓는 사또와 그의 빌부터 호의호식하는 아전들의 더러운 민낯이 소름 끼치도록 생생하게 담겨 있었다. 아버님, 어찌하여 이토록 무섭고 끔찍한 그림을 그리시는 것이옵니까? 아이가 두려움에 떨며 묻자 아버지는 피발이 선 눈으로 그림을 응시하며 대답하셨다. 이것은 단순한 그림이 아니라 저들의 목을 조를 동아줄이자 억울하게 죽어간 이웃들의 핏빛 원한을 풀어줄 단 하나의 증좌이니라. 네가 정령이 아비를 돕고 싶다면
이 그림의 존재를 누구에게도 발설해선 안 된다. 하지만 세상에 영원한 비밀은 없듯이 아버지의 동료라 믿었던 비열한 이방이 은화 몇 잎의 양심을 팔아넘겨 사또에게 화공의 비밀스러운 작업에 대해 밀고를 하였고 결국 그것이 이 끔찍한 비극의 참혹한 서막을 열어젖히고 말았다. 달빛조차 구름에 숨어버린 어느 스산한 밤 횃불을 든 수십 명의 관노와 포졸들이 짐승처럼 울부짖으며 초가집을 포위했고 사또는 뱀처럼 번뜩이는 눈빛으로 아버지의 멱살을 틀어주며 미친 듯이 포효했다. 내 놈이 감히 천한 붓부스러기 주제의 하늘 같은 이 몸을 능멸하려 들다니 내 놈의 사지를 찢어 까마귀 밥으로 주고 그 요망한 그림은 당장 불태워제로 만들어버릴 것이다. 불길이 치솟는 마당 한가운데서 아버지는 피투성이가 되도록 몽둥이질을 당하면서도 끝끝내 굴복하지 않고 사또를 향해 피 섞인 침을 뱉으며 하늘이 무섭지 않느냐고 저주를 퍼부었고 어머니는 남편을 살리기 위해 사또의 바지가랑이를 붙들고 애원하다 차가운 칼날에 무참히 베이고 말았다. 방구석의 낡은 뒤주 속에 숨어 그 모든 끔찍한 사륙의 현장을 두 눈으로 똑똑히 목격해야만 했던 아이는 소리조차 내지 못한 채 자신의 입술을 질근질근 깨물며 차라리 이 모든 것이 악몽이기를 간절히 빌고 또 빌었으나 현실은 지옥 그 자체였다. 부모님의 시신을 수레에 싣고 사라진 포졸들은 이내 아이가 숨어있던 뒤주마저 도끼로 부수고 들어와 아이의 머리채를 잡아 끌었으며 사또는 혀를 차며 명령했다. 화근은 뿌리째 뽑아야 하는 법, 저 어린 쥐새끼도 당장 야산에 끌고 가 산채로 땅에 묻어버려 흔적조차 남기지 말라. 그리하여 비바람이 몰아치는 깊은 산속 짐승들조차 숨어버린 이 험악한 흙구덩이 속에 던져진 아이는 서서히 죽음의 그림자가 자신의 목을 옥죄어 오는 것을 느끼며 흙과 빗물에 범벅이 된 채 가쁜 숨을 몰아쉬어야만 했다. 발소리가 점차 멀어지고 포졸들이 완전히 산을 내려간 후에도 아이는 공포와 절망감에 휩싸여 눈물조차 흘리지 못한 채 뻣뻣하게 굳어 있었으나 살아야겠다는 인간의 가장 원초적인 본능과 부모님의 처참한 죽음에 대한 억누를 수 없는 분노가 핏속을 끓게 만들었다. 내가 이대로 억울하게 죽는다면 저 악귀 같은 놈들은 매일 밤 기름진 고기를 뜯으며 평생토록 호의호식할 것이다. 안 된다. 절대로 이대로 개죽음을 당할 수는 없다. 가슴을 짓누르는 흙더미 속에서 아이는 짐승처럼 몸을 비틀며 발악을 시작했고 거칠고 억센 새끼줄이 살점을 파고들어 뼈가 드러날 듯한 고통이 전신을 태웠지만 부모님의 원수를 갚아야 한다는 도끼만이 아이의 눈동자를 번뜩이게 했다. 다행히도 하늘이 이 억울한 생명을 가엾게 여긴 것인지 아니면 원통하게 죽어간 부모의 원혼이 도운 것인지 하늘이 뚫린 듯 쏟아지는 것엔 폭우가 포졸들이 대충 덮어놓고 간 흙더미를 서서히 쓸어내리며 구덩이의 압력을 헐겁게 만들어주기 시작했다. 아이는 결박당한 두 손을 필사적으로 흙벽에 비비며 날카로운 돌멩이를 찾아 새끼줄을 긁어대기 시작했고 손톱이 부러지고 손가락에서 붉은 피가 철철 흘러내려 흙탕물과 뒤섞이는 와중에도 결코 멈추지 않는 처절한 투쟁을 이어나갔다. 수십 번, 아니 수백 번의 뼈를 깎는 인내와 고통 끝에 마침내 손목을 올가매던 새끼줄이 툭 하고 끊어지는 소리가 들려오자 아이는 그 즉시 두 손으로 미친 듯이 머리 위에 진흙을 파헤치며 숨구멍을 확보하기 위해 몸부림을 쳤다. 입안에 가득 찼던 흙을 토해내며 간신히 얼굴을 지표면 위로 내밀었을 때 아이의 허파 속으로 밀려 들어온 차갑고 비릿한 밤 공기는 생명의 달콤함이 아니라 지옥의 밑바닥에서 다시 태어난 복수기의 첫 숨결과도 같이 서늘하고 도끼서린 것이었다.
번개가 칠흑 같은 밤하늘을 갈라놓으며 번쩍이는 찰나 온몸이 진흙과 피로 범벅이 된 채 무덤에서 기어나온 아이의 모습은 마치 이승의 사람이 아닌 원한으로 뭉친 한 마리의 악기처럼 소름 끼치도록 기괴하고 처절해 보였다. 비바람에 사시나무 떨듯 몸을 웅크리면서도 아이의 눈빛만큼은 어둠을 찢어버릴 듯 강렬하게 타오르고 있었고, 부모님이 억울하게 피를 흘리며 쓰러졌던 마을 쪽을 향해 피가 맺힌 시선을 돌리며 짐승의 표효와도 같은 맹세를 쏟아냈다. 사또 그리고 그의 빌부터 백성들의 피를 빠는 짐승만도 못한 버러지 같은 놈들. 반드시 지옥 끝에서라도 살아 돌아와 내 놈들의 살가죽을 벗기고 뼈를 추려내어 이 땅의 모든 까마귀들의 먹이로 던져줄 것이다. 아이는 아버지가 마지막 순간까지 품에 안고 지키려 했던 핏자국이 선명하게 얼룩진 몽당붓 하나를 가슴 깊은 곳에서 꺼내어 움켜쥐었고, 그 날카로운 붓 끝은 아이의 손바닥을 파고들며 잊을 수 없는 고통의 각인을 남겼다. 비록 아버지가 혼신을 다해 그렸던 첫 번째 풍속도는 불태워졌으나 아이는 그 그림의 세세한 분놀림과 사또의 추악한 웃음, 아전들의 비열한 표정을 자신의 뇌리에 그리고 뼈와 살에 지워지지 않는 흉터처럼 선명하게 새겨놓고 있었다. 아버님 안심하십시오. 비록 저는 어리고 힘이 없으나 이 핏물든 붓으로 아버님께서 다하지 못하신 그 거대한 풍속도를 다시 완성하여 반드시 백성들의 고열을 빠는 저들의 죄상을 낱낱이 파헤치고 하늘을 대신하여 무서운 심판을 내릴 것입니다. 밤비가 아이의 몸에 묻은 진흙을 씻어내고 상처에서 흐르는 피를 씻어내렸지만 아이의 심장 깊은 곳에 자리 잡은 검고 붉은 복수의 불길만큼은 그 어떤 폭우로도 결코 꺼트릴 수 없는 활화산처럼 맹렬하게 타오르기 시작했다. 살을 에이는 듯한 산바람이 찢어진 옷자락 사이로 파고들었지만 아이는 추위조차 느끼지 못한 채 비틀거리며 일어섰고, 이제는 한낱 힘없는 화공의 자식이 아니라 어둠 속에 숨어 부패한 권력의 숨통을 조일 무자비한 사냥꾼으로서 첫걸음을 내딛고 있었다. 아이는 마을의 불빛이 아스라 이 보이는 산등성이를 뒤로 한 채 언젠가 전국의 모든 악당들을 벌벌 떨게 한다는 암행어사의 마패 앞에 자신이 완성할 핏빛 풍속도를 당당히 펼쳐 보일 그날을 상상하며 거친 숨을 내쉬었다. 발의 채이는 날카로운 돌부리에 발톱이 빠지고 맨발이 찢겨나가 피가 흩뿌려지는 험난한 도주길이었으나 아이의 머릿속에는 오직 10년이 걸리든 20년이 걸리든 완벽한 복수를 위해 자신의 모든 것을 바치겠다는 도끼 어린 결의만이 꽉 차 있을 뿐이었다. 무심하게 흘러가는 세월의 강물 속에서 칠흑 같은 흙구덩이를 파헤치고 살아남았던 짐승 같던 아이는 어느덧 장성하여 팔도를 떠도는 이름 없는 떠돌이 환쟁이가 되어 있었지만, 그의 가슴 속에 맺힌 피 맺힌 원하는 강산이 변하는 긴 시간 동안에도 결코 마모되지 않고 오히려 시퍼런 서슬을 품은 빛으로 날카롭게 벼려지고 있었다. 해의 날이 쇳내가 비록 천한 붓쟁이오나 나리의 높으신 덕망과 태산 같은 위엄을 화폭에 담는 영광을 허락해 주시옵소서. 그는 속으로는 당장이라도 저 살찐 목줄기를 물어뜯고 싶은 맹렬한 충동을 간신히 억누르며 겉으로는 세상 천지에 둘도 없는 바보처럼 실없는 웃음을 흘리고 허리를 굽실거리며 탐관오리들의 화려한 연회장 문지방을 닳도록 넘나드는 치욕스러운 삶을 묵묵히 견뎌내고 있었다. 거칠게 찢어진 삼배옷 사이로 드러난 그의 깡마른 몸뚱이에는 지난 10수년간 칼바람을 맞으며 길바닥을 전전했던 고단한 세월의 흔적이 흉터처럼 고스란히 남아 있었으나 보찜 속에 깊숙이 감춰둔 아버지의 핏자국 뺀 몽당분만큼은 매일 밤 자신의 살을 베어 닦아내듯 애지중지 품고 다녔다. 이놈아 그림 한 장에 엽전 두 잎이면 족할 것을 어찌 이리 비싸게 구느냐.
당장 썩 꺼지지 못할까. 시장 통에서 만난 아전들이 거드름을 피우며 발길질을 해댈 때면 그는 바닥에 나뒹굴면서도 흙 묻은 얼굴로 해벌쭉 웃어 보였지만 바닥을 짚은 두 손의 마디마디는 뼈가 으스러질 정도로 강하게 쥐어져 시퍼런 핏대가 터질 듯 솟아오르고 있음을 그 누구도 눈치채지 못했다. 그가 발길을 멈춘 새로운 고을은 겉으로는 번듯한 기와집들이 늘어서 있었으나 골목 어귀마다 굶주림에 지쳐 쓰러진 백성들의 시체 썩는 냄새가 진동하고 초근목 피로 연명하다. 피를 토하는 아이들의 울음소리가 끊이지 않는 참혹한 생지옥이나 다름없는 곳이었다. 아이고 하늘도 무심하시지. 사또 나리께서 올해도 세금을 3배나 올리셨으니 우리네 같은 천것들은 이제 목을 메고 죽는 수밖에 없단 말이오. 우물가에서 만난 촐로가 바싹 마른 눈물을 훔치며 탄식하는 소리를 들을 때마다 환쟁이는 자신의 부모가 참혹하게 도륙당하던 그 비오는 밤의 기억이 떠올라 가슴 한구석이 날카로운 창에 찔린 듯한 고통에 몸서리치면서도 묵묵히 고개를 숙인 채 걸음을 재촉해야만 했다. 이토록 백성들의 고열이 말라가는 참담한 현실과는 정반대로 고을 한가운데 우뚝 솟은 관아의 객사에서는 밤낮을 가리지 않고 풍악 소리가 요란하게 울려 퍼지고 기름진 고기 굽는 냄새가 담장을 넘어와 굶주린 백성들의 창자를 더욱 잔인하게 뒤틀어 놓고 있었다. 내 듣자 하니 오늘 사또 나리께서 생신을 맞이하여 한양에서 내려온 귀한 대신들까지 모시고 큰 잔치를 여신다 하니 내 필시 그곳에 스며들어 저 짐승만도 못한 자들의 탐욕스러운 낯짝을 똑똑히 새겨두리라. 환쟁이는 보찜을 고쳐 매고 일부러 얼굴에 검댕을 묻혀 더욱 우스꽝스러운 몰골을 한 채 비틀거리는 걸음걸이로 화려한 초롱불이 밝혀진 관아의 육중한 대문 앞을 향해 조심스럽 다가갔다. 관아 앞을 지키던 포졸들은 창을 교차하며 그의 앞길을 거칠게 가로막았고 짐승의 썩은 내를 맡은 듯 코를 움켜쥐며 당장 물러가라며 몽둥이를 치켜들었으나 환쟁이는 오히려 바닥에 엎드려 싹싹 빌며 필사적으로 매달렸다. 나리들 제발 쇳내를 들여보내 주시옵소서. 쇳내가 이래 봬도 인물화 하나는 기가 막히게 그리는 놈이온데 오늘같이 경사스러운 날 사또 나리의 조난을 화폭에 담아 바친다면 이 고을의 큰 영광이 되지 않겠습니까요? 포졸들이 어이없다는 듯 비웃으며 몽둥이로 그의 어깨를 강하게 내리쳤지만 마침 대문을 지나가던 호색한 눈빛의 이방이 그의 부통을 흘깃보더니 잔치의 흥을 돋울 광대 노릇이나 시키라며 손짓을 하는 바람에 그는 간신히 지옥의 문턱을 넘을 수 있었다. 연회장 안으로 들어선 순간 환쟁이의 코를 찌른 것은 최고급 비단자락에서 풍기는 짙은 분내와 값비싼 산해진미에 역겨울 정도로 달콤한 냄새였으며 수십 명의 기생들이 아양을 떨며 간드러진 노래를 부르는 가운데 술에 취해 벌건 얼굴로 웃고 있는 관료들의 모습은 악귀들의 속을 그 자체였다. 오호라 내 놈이 그림을 그리겠다고 제 발로 기어들어온 미천한 붓쟁이렸다. 어디 내 앞에서 내 놈의 알량한 재주를 한번 부려보거라. 만약 내 마음에 들지 않는다면 내 놈의 두 손목을 당장 잘라 개먹이로 던져줄 것이다. 상석에 거만하게 기대어 앉아 금잔에 담긴 술을 들이켜던 비대한 체구의 사또가 뱀처럼 번뜩이는 눈빛으로 환쟁이를 쏘아보며 호통을 쳤고 그 서늘한 목소리는 과거 아버지의 명주를 끊었던 그 사또의 목소리와 너무도 닮아 있었다. 환쟁이는 순간 온몸의 피가 차갑게 얼어붙고 손끝이 미세하게 떨려오는 것을 느꼈으나 이내 허리를 땅에 닿도록 굽히고 아첨하는 웃음을 지어 보이며 벼루에 먹을 갈기 시작했는데 그가 가는 것은 단순한 먹이 아니라 자신의 영혼과 뼛속 깊이 새겨진 살의 그 자체였다. 예의사또 날이 지당하신 말씀이옵니다.
나리의 태산 같은 풍채와 하늘 같은 은혜를 쇳내에 미천한 붓끝으로 어찌 다 담아낼 수 있겠사옵니까? 많은 목숨을 바쳐 충심으로 그려보겠나이다. 그는 겉으로는 백성들을 쥐어짜 만든 최고급 화선지 위에 사또의 얼굴을 온화하고 덕망 있는 군자의 모습으로 과장되게 미화하여 그려나가고 있었지만 그의 예리한 눈동자는 연회장 곳곳에서 벌어지는 추악한 진실들을 하나도 빠짐없이 스캔하듯 뇌리에 깊숙이 각인시키고 있었다. 그의 눈에 비친 연회장의 실상은 참혹함 그 자체였는데 화려한 병풍 뒤에서는 아전들이 백성들에게서 징수한 피, 묻은 세금 장부를 조작하여 뒷돈을 챙기고 있었고 한쪽 구석에서는 빚을 갚지 못해 끌려온 가엾은 농부의 딸이 고관대작의 희롱을 견디지 못해 소리 죽여 오열하고 있었다. 저놈의 입을 당장 틀어막아라. 감히 사또, 나리의 잔치에 재수 없이 곡소리를 내다니 저 계집의 아비는 내일 당장과나 마당에서 장을 쳐서 죽여버릴 것이다. 술에 취한 관리가 노발대발하며 소리치자 포졸들이 짐승처럼 달려들어 어린 소녀의 머리채를 질질 끌고 나갔고 환쟁이는 화선지 위로 붓을 움직이면서도 자신의 아래십수를 지시겨질 정도로 세게 깨물어 입안 가득 고이는 비릿한 피맛을 삼키며 끓어오르는 사리를 간신히 억제해야만 했다. 마침내 아첨으로 점철된 거짓된 초상화가 완성되어 사또에게 바쳐지자 사또는 자신의 미화된 모습에 크게 흡족해하며 호탕한 웃음을 터뜨렸고 상으로 던져준 은화 몇 잎이 바닥에 쨍그랑거리며 떨어지자 환쟁이는 개처럼 바닥을 기며 그 돈을 주워 담는 치욕을 기꺼이 감내했다. 하하하, 요놈 재주가 아주 제법이로구나. 앞으로도 종종 관아에 들러 내 위엄을 널리 알릴 그림을 그리도록 하라. 내 특별히 내 놈에게 잔반이라도 내어줄 터이니 사또의 조롱 섞인 허세에 고개를 조아리며 연회장을 빠져나오는 환쟁이의 등 뒤로 다시금 징그러운 웃음소리와 풍악소리가 얽혀 들려왔고 대문을 나선 그는 그제야 참았던 숨을 거칠게 몰아쉬며 피 묻은 입술을 소매로 거칠게 닦아냈다. 깊은 밤 인적조차 드문 깊은 산속에 버려진 동굴로 돌아온 환쟁이는 얼어붙은 손을 비벼가며 조심스럽게 등잔불을 밝혔고 그 희미한 불빛 아래서 자신의 등짐 깊숙한 곳에 겹겹이 숨겨두었던 거대한 두루마리를 마침내 세상 밖으로 펼쳐내었는데 그것은 길이가 10척이 넘는 거대한 캔버스였다. 아버님, 오늘 또 하나의 악귀들을 제 눈으로 똑똑히 보았고 제 심장에 선명하게 새겨 넣었사옵니다. 비록 제 몸은 비천한 진흙탕을 뒹굴고 있으나 제 붓끝만큼은 저들의 더러운 죄악을 하늘 아래 낱낱이 고발할 날카로운 비수가 될 것입니다. 그는 품속에서 낡고 다른 아버지의 몽당붓을 꺼내 들었고 차디찬 우물물 대신 자신의 손가락을 깨물어 흘러나온 붉은 피를 검은 먹물에 섞어 원한의 농도를 더욱 짙게 만들어가며 무릎을 꿇고 붓을 들었다. 낮에 보았던 가증스러운 웃음과 거짓된 평화는 그의 붓끝에서 철저하게 해체되어 탐욕에 찌들어 돼지처럼 살찐 사또의 목에는 백성들의 피로 엮인 밧줄이 감겨있고 뇌물을 주고받는 아전들의 손은 썩어 문드러진 악귀의 갈고리로 변모하는 끔찍하고도 기괴한 지옥도로 재탄생하고 있었다. 내 놈들이 뜯어먹고 있는 그 고기는 굶어 죽은 아이들의 살점이요. 내 놈들이 마시는 그 붉은 술은 억울하게 매맞아 죽은 백성들의 피눈물임을 내가 이 화폭에 영원토록 박제하여 만천하에 까발려 주리라. 동굴안을 울리는 그의 낮고 서늘한 목소리는 마치 저승에서 올라온 원귀의 저주처럼 음산했고 붓이 화선지를 스칠 때마다 뿜어져 나오는 살기는 동굴의 차가운 공기마저 얼어붙게 만들 정도로 섬뜩하고 강렬했다. 밤이 깊어 새벽이 올 때까지
그는 잠시도 쉬지 않고 그림에 매달렸는데 기력이 쇠하여 수차례 피 섞인 기침을 토해내면서도 붓을 쥔 손만큼은 단 한치의 흔들림도 없었으며 뼈를 깎는 고통과 고독 속에서도 거대한 풍속도는 서서히 그 소름 끼치는 전모를 드러내며 부패한 시대의 초상으로 완성되어 가고 있었다. 십수년의 세월 동안 전국 팔도를 떠돌며 그의 화폭에 담긴 탐관오리의 수만에도 이미 100여 명을 헤아렸고 각 고을에서 벌어진 끔찍한 수탈과 만행의 현장들이 거미줄처럼 정교하게 얽혀 거대한 하나의 지옥도를 형성하고 있었으니 이는 곧 조선 전체를 썩게 만드는 권력의 추악한 민낯 그 자체였다. 조금만, 아주 조금만 더 기다리십시오. 이 거대한 원한의 두루마리가 마지막 방점을 찍는 날, 저 오만한 자들의 목에 칼을 들이밀고 피의 심판을 내릴 자가 반드시 나타날 것입니다. 다음 날 아침 동굴을 빠져나와 다시 초라한 환쟁이의 모습으로 저작거리에 나타난 그의 귀의 주막 구석에서 막걸리를 들이켜던 보부상들이 은밀하게 나누는 대화 소리가 바람을 타고 날아와 그의 발걸음을 우뚝 멈춰 세우게 만들었다. 자네들 그 소문 들었는가? 요즘 위에서 어명으로 암행어사가 팔도를 돌고 있는데 그 행색이 귀신 같아서 아무도 눈치를 채지 못하지만 한번 마패가 뜨는 날에는 탐관오리들의 목이 추풍낙엽처럼 떨어져 나간다고 하더군. 보부상의 속삭임에 환쟁이의 형형한 눈빛이 일순간 짐승처럼 번뜩였고 십수년간 깊은 흙구덩이 속에 묻혀있던 그의 심장이 미친 듯이 박동하며 드디어 핏빛 복수의 무대가 서서히 금악을 올릴 준비를 하고 있음을 직감했다. 그는 보찜 속에 숨겨진 무거운 두루마리의 존재를 다시 한번 확인하듯 가슴에 꽉 품고서 암행어사의 행로를 쫓아 가장 거대하고 썩어빠진 권력이 또아리를 틀고 있는 고을의 중심부를 향해 발걸음을 옮겼는데 그의 입가에는 평소에 실없는 웃음 대신 얼음장처럼 차갑고 잔혹한 미소가 서늘하게 번져 있었다. 하늘이 드디어 나의 이 피맺힌 기다림에 응답하시는구나. 어사 출두의 장엄한 북소리가 울려 퍼지는 그날 내가 피와 눈물로 완성한 이 지옥의 풍속도를 마패 앞에 활짝 펼쳐 보이고 저 짐승들을 모조리 사냥해 주마. 백성들의 통곡 소리가 끊이지 않는 흙먼지 날리는 길을 걸어가면서도 그의 등 뒤로는 거대한 폭풍우가 몰려오는 듯한 음산한 기운이 감돌았고 이제 그 누구도 이 핏발선 복수기에 멈출 수 없는 행보를 막을 수는 없을 터였다. 암행어사가 도내에 잠입했다는 소문이 흉흉하게 도는 가운데 환쟁이의 발걸음은 조선 제1의 곡창지대이자 가장 지독한 탐관오리가 또아리를 틀고 있는 남도의 거대한 가명으로 향하고 있었는데 그곳은 권력의 정점에 선 관찰사가 황제 부럽지 않은 권세를 누리는 썩어빠진 심장부였다. 드디어 내 아비의 목숨을 앗아간 그 악귀의 직속 상관이자 이 모든 부패의 거대한 뿌리인 관찰사의 턱 밑까지 다다랐구나. 이놈의 잔칫날이 곧 내 놈들의 제삿날이 될 것이다. 그는 삿갓을 깊게 눌러쓰고 처참하게 말라비틀어진 촌락들을 지나며 피비린내 나는 복수의 시나리오를 머릿속으로 수백 번도 넘게 되뇌었다. 가명이 위치한 봄고을의 풍경은 그야말로 지옥과 극락이 공존하는 기괴한 모습이었으니 으리으리한 기와집들 너머로는 굶주림을 견디지 못해 흙을 파먹다 죽어간 백성들의 시신이 거적대기조차 덮이지 않은 채 길거리에 나뒹굴고 끔찍한 악취를 풍기고 있었다. 반면 가명의 높은 담장 안에서는 다가오는 관찰사의 회가변을 준비하느라 전국 각지에서 징발된 사내진미와 금은보화가 수레에 실려 끝도 없이 밀려들고 있었으며 옥향이 진동하는 술 냄새가 굶주린 자들의 코끝을 잔인하게 찌르고 있었다. 하늘이시여 어찌하여 저 악귀들에게는 기름진 고기를 내리시고 짐승보다 못한 삶을 연명하는 이 가엾은
백성들에게는 침묵만 하시나이까 정령 하늘이 벌하지 않는다면 내 이 붓으로 직접 저들의 숨통을 끊어놓겠나이다. 환쟁이는 자신의 보찜 속에 든 10척에 달하는 거대한 풍속도 두루마리를 짐꾼의 등짐이냥 교묘하게 위장한 채 며칠 밤낮을 가명 주위를 맴돌며 잔치에 스며들 완벽한 틈새를 짐승처럼 노려보고 있었다. 수백 명의 군졸들이 개미 새끼 한 마리 얼씬하지 못하게 삼엄한 경계를 펼치고 있었으나 인간의 끝없는 탐욕은 반드시 허점을 남기는 법. 환쟁이는 잔치의 화려함을 더하기 위해 팔도에 이름난 광대와 기생 그리고 화공들을 무작위로 긁어모으고 있다는 정보를 귓등으로 낚아챘다. 옳거니 내 놈들이 스스로 지옥문을 열어젖히는구나. 내 붓으로 내 놈들의 무덤에 깔아줄 가장 화려하고도 끔찍한 병풍을 쳐주마. 그는 검댕을 묻힌 얼굴을 더욱 일그러뜨리고 미친 듯이 낄낄거리며 기회를 엿보았다. 다음 날 아침 짙은 안개가 가명 앞들을 으스스하게 휘감은 가운데 환쟁이는 과장된 몸짓으로 비틀거리며 관아 앞 대기열에 선 예인들 틈에 섞여 들어갔고 그의 눈빛은 사냥감을 앞둔 매처럼 예리하게 번뜩였다. 아이고, 날이 쇳내는 한양에서 온 천하의 절경을 붓끝에 담아내는 천재 화공이옵니다. 관찰사 나리의 태산 같은 위협을 기리기 위해 필생의 역작인 거대한 십장생도를 그려 바치고자 옛까지 한달음에 달려왔나이다. 땀 냄새와 흙먼지가 뒤섞인 남루한 몰골로 그가 너스레를 떨자 문서를 살피던 교만한 표정의 이방은 코를 막으며 그를 벌레 보듯 위아래로 훑어보았지만 그가 슬쩍 내민 화려한 금박 도료의 순간 탐욕스러운 눈빛이 흔들렸다. 내 놈의 몰골은 영락없는 거지. 발사계 같으나 가져온 안료는 제법 쓸만하구나. 좋다. 이번 잔치는 위로 어사출두의 소문을 무마하고 도내의 결속을 다지기 위한 중대한 자리이니 내 놈이 만약 그림을 망친다면 그 즉시 능지처참을 면치 못할 것이다. 이방의 엄포에도 환쟁이는 등골이 서늘해지기는커녕 오히려 속으로 쾌재를 부르며 바닥에 엎드려 9번이나 머리를 조아리는 치욕스러운 연기를 천연덕스럽게 해냈고 마침내 가명의 육중한 철문이 둔탁한 마찰음을 내며 열리자 그는 그토록 염원하던 거대한 짐승의 뱃속으로 스며들 수 있었다. 문지방을 넘는 순간 그의 코를 찌른 것은 더 이상 백성들의 피땀 냄새가 아니라 오직 권력자들의 사치와 향락이 빚어낸 역겨운 탐욕의 냄새뿐이었다. 가명하는 잔치 준비로 그야말로 아수라장이었는데 마당 한가운데서는 백성들에게서 강탈한 수백 가마니의 쌀이 산처럼 쌓여 있었고 그 옆 형틀에서는 할당된 곡물을 채우지 못 가엾은 농부가 살점이 뜯겨나가는 태형을 당하며 처절하게 비명을 지르고 있었다. 날이 제발 살려주십시오. 올해는 지독한 가뭄에 마누라와 자식 새끼들이 흙을 파먹다 죽어버렸는데 어찌 그 많은 세공을 바칠 수 있단 말입니까? 농부의 피 끓는 절규가 가명의 높은 담장을 때리고 흩어졌으나 비단 옷을 걸친 관리들은 그 끔찍한 광경을 한낱 유흥거리로 삼으며 낄낄거릴 뿐이었고 환쟁이는 그 모습을 보며 보찜 끈을 부여잡은 소나기에 핏물이 터질 듯 힘을 주었다. 참아라, 아직은 때가 아니다. 저놈들의 웃음소리가 가장 높아지는 순간 내가 완성한 이 핏빛 두루마리로 저들의 숨통을 한 번에 끊어놓을 것이다. 환쟁이는 피가 맺힌 입술을 깨물며 관리들이 지정해준 별채 구석의 골방으로 향했고 그곳에서 잔치가 열리기 전 며칠 동안 자신을 감춘 채 거대한 십장생도 병풍의 밑그림을 그리는 작업에 착수하는 척하며 가명 내부에 지형과 경비 태세를 은밀히 머릿속에 각인시켰다. 밤이 깊어 모두가 잠든 시각이 되면 그는 쥐새끼처럼 소리 없이 문틈으로 빠져나가
가명 곳곳을 염탐했는데 창고에 가득 쌓인 뇌물 장부와 옥사에 갇힌 무고한 죄수들의 비참한 몰골은 그의 복수심에 펄펄 끓는 기름을 들이붓는 격이었다. 그러던 어느 날 밤 달빛조차 구름에 가려 칠흑같이 어두운 뒤뜰을 몰래 살피던 환쟁이의 예민한 후각에 어디선가 낯선 이방인의 냄새, 즉 기름진 가명의 냄새와는 전혀 다른 거칠고 매서운 칼바람 같은 기운이 스쳐 지나갔다. 숨을 죽인 채 나무 그림자 뒤에 몸을 숨긴 그의 시선 끝에 초라한 일꾼의 복색을 하고 땔감을 나르고 있으나 그 걸음걸이가 범상치 않고 달빛에 번쩍이는 눈빛이 한 마리 고독한 늑대와도 같은 사내의 뒷모습이 포착되었다. 저자는 일반적인 짐꾼이 아니다. 발소리 하나 내지 않는 보법과 주변의 모든 미세한 움직임을 경계하는 저 날카로운 기운 필시 소문으로만 떠돌던 암행어사가 틀림없구나. 환쟁이의 심장이 미친 듯이 요동치기 시작했다. 어사가 가명의 심장부에 이미 잠입해 있다는 사실은 환쟁이의 치밀한 계획에 거대한 날개를 달아주는 격이었으나 동시에 한치의 실수라도 발생한다면 어사와 자신 모두 관찰사의 사병들에게 처참하게 도륙당할 수 있는 극도의 위험을 내포하고 있었다. 어사에게 내 존재와 목적을 알려야만 한다. 하지만 입을 여는 순간 모든 첩자들이 내 목숨을 노릴 것이니 오직 붓을 통해서만, 오직 내가 그려온 저들의 죄악을 통해서만 그와 접선해야 한다. 환쟁이는 밤을 새워 자신의 보찜 가장 깊은 곳에 숨겨둔 진짜 풍속도, 즉 십수년간 전국의 탐관오리들의 비리를 모조리 담아낸 그 거대한 두루마리의 마지막 장벽을 허물 치밀한 계략을 구상하기 시작했다. 다음 날 낮 환쟁이는 우물가에서 물을 깃는 척하며 암행어사로 짐작되는 그 짐꾼 사내의 동선을 교묘하게 쫓았고 사내가 마구 간 집더미 옆을 지나는 찰나를 놓치지 않고 일부러 발을 헛디뎌 자신이 들고 있던 물동이를 요란하게 엎질렀다. 아이고, 쇳내가 눈이 멀어 그만 귀하신 나리의 길을 막았사옵니다. 부디 용서해 주시옵소서. 환쟁이는 바닥에 엎드려 과장되게 허둥거리면서도 진흙 바닥 위에 자신의 손가락으로 아주 짧은 순간 억울함을 뜻하는 한자와 그 옆에 가명 창고의 방향을 가리키는 은밀한 표식을 날렵하게 그려넣고는 소매로 슥 지워버렸다. 짐꾼으로 위장한 어사는 쓰러진 환쟁이를 돕는 척하며 다가와 그의 손을 거칠게 낚아채듯 부축했는데 그 짧은 접촉의 순간 사내의 굳은 살 베인 손가락이 환쟁이의 맥박을 짚으며 내공이 실린 묵직한 기운을 전달해 오는 것을 환쟁이는 선명하게 느낄 수 있었다. 조심해서 다니시게. 이 가명 바닥은 진흙탕보다도 훨씬 더 미끄럽고 더러운 곳이니 까딱 잘못하면 목숨을 잃기 십상이네. 사내의 낮고 굵은 목소리에는 단순한 경고를 넘어 환쟁이가 남긴 찰나의 표식을 정확히 읽어냈다는 은밀한 확신이 담겨 있었고 찰나의 눈맞춤 속에서 두 사람은 서로가 같은 사냥감을 노리고 있다는 묵시적인 연대를 강렬하게 형성했다. 어사와의 접선이 이루어진 날 밤부터 환쟁이의 분놀림은 더욱 신들린 듯 빨라졌고 그는 공식적으로 관찰사에게 바칠 거대하고 화려한 십장생도 병풍 뒤편에 눈에 보이지 않는 얇은 비단막을 덧대어 이중의 화폭을 완성하는 놀라운 기술을 시전했다. 이 겉면의 그림은 내놈들의 탐욕스러운 허영심을 한껏 부풀려줄 달콤한 독약이 될 것이요. 그 뒤에 숨겨진 진짜 풍속도는 내놈들의 살가죽을 벗기고 뼈를 취할 서늘한 단두대의 칼날이 될 것이다. 촛불 하나에 의지하여 밤을 찢는 듯한 긴장감 속에서 환쟁이는 아버지의 피가 스민 낡은 몽당붓으로 관찰사를 비롯한 돈의 모든 악인들의 추악한 행태를 그 이중병풍의 비밀스러운 화폭 속에 생생하게 토해냈다. 잔치를 하루 앞둔 저녁 가명하는 그야말로 폭풍전야의
팽팽한 긴장감과 억눌린 광기로 가득 차 올랐으며 관찰사는 자신의 권력을 과시하기 위해 가명 앞들을 대낮처럼 밝히고 수백 명의 호위 무사들을 배치하여 개미 한 마리 통과할 수 없는 철통 같은 방어진을 구축했다. 내일 잔치에는 한양의 고관 대작들도 비밀리에 참석할 것이니 만약 조금이라도 어설픈 자가 눈에 띄거나 불온한 기운이 감지된다면 그 즉시 목을 베어 담장 밖으로 던져버려라. 관찰사의 쩌렁쩌렁한 호통 소리가 가명 전체를 울리자 관리들은 사시나무 떨듯 몸을 굽혔고 골방에서 이 소리를 듣고 있던 환쟁이는 섬뜩한 미소를 지으며 병풍의 마지막 마감치를 조심스럽게 끝마쳤다. 마침내 잔치 당일에 아침 해가 떠오르자 하늘조차 이 불길한 연애를 저주하는 듯 먹구름이 짙게 끼고 뼈가 시리도록 차가운 바람이 가명의 오색 깃발들을 미친 듯이 뒤흔들며 불길한 소리를 내기 시작했다. 전국에서 몰려든 기생들의 화려한 가마와 기름진 음식들을 실은 수레들이 끊임없이 가명문으로 빨려 들어갔고 환쟁이는 여러 명의 하인들의 도움을 받아 수레에 자신의 거대한 십장생도 병풍을 싣고 잔치가 열릴 가장 넓고 웅장한 대청마루 중앙을 향해 묵묵히 걸음을 옮겼다. 아버님, 어머니, 그리고 억울하게 눈감은 수많은 백성들이여 드디어 십수년을 벼려온 피 맺힌 복수의 칼날이 춤을 출 시간이 다가왔습니다. 부디 제게 두려움을 물리칠 힘을 주시옵소서. 대청마루에 들어선 환쟁이의 눈앞에 펼쳐진 광경은 인간이 상상할 수 있는 가장 타락하고 사치스러운 향락의 극치였으니 상석에는 비단옷을 겹겹이 두른 관찰사가 거만한 자세로 앉아 금잔을 기울이고 있었고 그 아래로는 도내의 모든 벼슬아치들이 짐승처럼 엎드려 아첨을 떨고 있었다. 상다리가 부러지도록 차려진 산의 진미 위로는 금가루가 뿌려져 있었고 백성들의 눈물로 빚은 질 좋은 청주 냄새가 진동하는 가운데 환쟁이는 등골을 타고 흐르는 식은땀을 억누르며 바닥에 납작 엎드려 거대한 병풍을 조심스럽게 세워 올리기 시작했다. 오호라, 저것이 바로 온천하의 절경을 담았다는 그 병풍이렸다. 어서 내 눈앞에 그 웅장한 모습을 펼쳐보아라. 관찰사의 탐욕스러운 호령이 떨어졌다. 환쟁이가 일꾼들에게 눈짓을 하자 10척이 넘는 거대한 십장생도 병풍이 차르륵 소리를 내며 화려하게 펼쳐졌고 겉면에 그려진 불로장생의 상징들과 과장되게 미화된 가명에 평화로운 풍경이 관리들의 시선을 단번에 사로잡으며 장내에는 감탄사가 터져나왔다. 과연 명불허전이로구나. 저 분놀림하며 영롱한 색채가 마치 살아 숨쉬는 듯하니 이는 내 위협이 하늘에 닿았음을 하늘이 증명하는 귀물이 아니겠느냐. 관찰사가 흡족한 웃음을 터뜨리며 자리에서 일어나 병풍 앞으로 다가가는 순간 환쟁이의 시선은 연회장 구석에서 술시중을 들고 있는 한 노비에게 머물렀고 그는 다름 아닌 짐꾼으로 위장했던 바로 그 암행어사였다. 어사는 환쟁이의 시선을 받자마자 아주 미세하게 고개를 끄덕였고 품속에서 차갑게 빛나는 무언가를 꽉 움켜쥐는 동작을 취했는데 그것은 바로 역적들을 단죄할 마패가 틀림없었으니 이제 모든 준비는 완벽하게 끝난 셈이었다. 환쟁이는 등줄기로 뻗쳐오르는 맹렬한 피의 소용돌이를 느끼며 천천히 몸을 일으켜 세웠고 그동안 쓰고 있던 바보 같고 비굴한 가짜 미소를 완전히 벗어던진 채 지옥에서 갓 올라온 야차와도 같이 서늘하고 압도적인 살기를 뿜어내며 관찰사를 똑바로 응시하기 시작했다. 관찰사 나리, 이 그림은 나리의 겉모습을 담은 한낱 껍데기에 불과하옵니다. 진정으로 나리께서 보셔야 할 진짜 절경은 바로 이 병풍의 이면에 숨겨져 있사옵니다. 환쟁이의 갑작스러운 돌발 행동과 얼음장처럼 차가워진 목소리에 연회장 안에 왁자지껄하던 웃음소리는 일순간 찬물을 끼얹은 듯
섬뜩한 정적으로 휩싸였고 관찰사는 모욕감에 휩싸여 얼굴을 붉히며 호위무사들에게 저 미친 환쟁이의 목을 치라고 소리쳤다. 내 이놈 감히 천한 붓쟁이 주제에 어디서 요망한 입놀림을 하느냐. 당장 저놈의 사지를 찢어 담장 밖으로 던져버려라. 무사들이 번쩍이는 칼을 빼들고 환쟁이를 향해 짐승처럼 달려드는 찰나의 순간 환쟁이는 품속에서 날카로운 단도를 꺼내어 자신이 직접 그렸던 화려한 십장생도 병풍의 한가운데를 가차없이 찢어밟기며 숨겨진 진짜 화폭을 세상 밖으로 폭발시키듯 드러냈다. 쫙 하는 섬뜩한 파열음과 함께 겉면에 가짜 그림이 찢겨나가며 모습을 드러낸 이면의 그림은 그곳에 모인 모든 악인들의 숨통을 조여버릴 만큼 참혹하고도 생생한 부패, 지옥도, 즉 십수년간 환쟁이가 피눈물로 완성한 진짜 풍속도였다. 그 그림 속에는 굶어 죽어가는 백성들의 시체 더미 위에서 기생을 안고 웃고 있는 관찰사의 추악한 얼굴 뇌물을 주고받으며 옥사에 불을 지르는 관리들의 비열한 짓거리들, 그리고 오래전 환쟁이의 부모를 찢어 죽였던 사또의 만행까지 돈의 모든 권력자들의 숨겨진 죄악이 소름 끼치도록 정확한 묘사로 고발되어 있었다. 똑똑히 보아라. 이것이 바로 내 놈들이 백성들의 고열을 짜내어 만든 핏빛 극락의 진실이자 내 놈들을 저승으로 끌고 갈 명부인이라. 환쟁이의 피 끓는 사자우가 대청마루를 쩡쩡 울렸다. 그림 속 자신의 끔찍한 만행과 은밀한 비리들이 한치의 오차도 없이 낱낱이 그려져 있는 것을 목격한 관리들은 공포에 질려 얼굴이 사색이 되었고 관찰사는 뒷걸음질을 치며 사시나무 떨듯 몸을 가누지 못한 채 괴성을 질렀다. 저 그림을 당장 불태워라. 저 미친 환쟁이. 놈을 그 자리에서 당장 쳐 죽여라. 당황한 무사들이 환쟁이의 심장을 향해 칼을 내리찍으려는 절체절명의 순간 연회장 구석에서 조용히 숨을 죽이고 있던 노비 차림의 사내가 번개처럼 몸을 날리며 무사들의 검을 단숨에 튕겨내고 우렁찬 쇳소리로 포효했다. 사내의 손에 들리는 빛 마패가 어두운 대청마루의 공기를 찢으며 번쩍이자 가명 밖에서 은밀히 대기하고 있던 수백 명의 역졸들이 폭풍우처럼 철문을 부수고 밀려 들어오며 우렁찬 함성을 터뜨려 팽팽했던 정적을 산산조각 내었다. 천지를 진동시키는 북소리와 함께 역졸들이 무기를 휘두르며 관리들을 짐승처럼 에워싸기 시작하자 화려했던 연회장은 순식간에 혼비백산한 탐관오리들의 비명소리가 난무하는 거대한 덫으로 변모했고 환쟁이는 그 폭풍에 한가운데서 피 묻은 몽당붓을 꽉 움켜쥔 채 비로소 서늘한 복수의 미소를 지어 보였다. 암행어사 출두야. 천지를 뒤흔드는 우렁찬 외침이 벼락처럼 대청마루를 강타하자 철퇴로 머리를 맞은 듯 굳어버린 탐관오리들의 위로 거대한 공포의 그림자가 덮쳐왔다. 노비의 허름한 옷차림을 벗어 던진 사내의 손에 들린 둥근 마패가 횃불의 붉은 빛을 받아 섬뜩하리만치 차가운 은빛을 뿜어내고 있었고 그 빛은 마치 저승사자의 서늘한 눈동자처럼 장래의 모든 죄인들을 낱낱이 꿰뚫어보고 있었다. 가명의 모든 출입구를 봉쇄하고 단 한 놈의 쥐새끼도 빠져나가지 못하게 하라. 반항하는 자는 그 자리에서 즉시 목을 베어버려도 좋다. 어사의 준엄한 호령이 떨어지기가 무섭게 육중한 철문을 부수고 쏟아져 들어온 수백 명의 역졸들이 짐승 같은 포효를 내지르며 칼과 창을 번뜩였다. 잔치판은 순식간에 피비린내 나는 아수라장으로 변모하여 상다리가 부러지도록 차려져 있던 진수성찬은 거친 군합 아래 무참히 짓밟히고 엎어져 바닥은 기름진 고기 국물과 술로 질척거렸다. 아이고, 날이 살려주십시오. 쇳내는 그저 시키는 대로 했을 뿐이옵니다. 아첨을 떨던 관리들은 사시나무 떨듯 몸을 비틀며 비단옷이 찢어지는 것도 모른 채
탁자 밑으로 기어 들어가기 바빴고 관찰사의 호위 무사들조차 압도적인 역졸들의 기세와 마패의 위험 앞에 거물 바닥에 내동댕이 치고 무릎을 꿇은 채 벌벌 떨었다. 방금 전까지 세상을 다 가진 듯 거만하게 금잔을 부딪히던 관찰사는 얼굴에서 핏기가 완전히 가신 채 옥좌에서 굴러떨어져 엎질러진 술병처럼 바닥을 뒹굴며 꼴사나운 발버둥을 치고 있었다. 내 이놈들 감히 관찰사인 내게 이 무슨 무례한 짓거리냐. 내가 누군지 알고 감히 칼을 들이대는 것이냐. 관찰사는 흙바닥에 얼굴이 처박힌 채로도 오기를 부리며 악을 썼으나 그의 목소리는 이미 짐승의 단말맛처럼 비참하고 초라하게 갈라져 있었다. 어사는 차가운 쇳소리를 내며 칼을 뽑아들어 관찰사의 턱 밑에 바싹 겨누었고 칼끝에서 전해지는 서늘한 냉기에 관찰사는 스스로 바지에 오줌을 지리며 사색이 되어 입을 다물어야만 했다. 내 놈이 백성들의 피를 빨아먹고 군림하던 그 알량한 권력은 오늘로 끝이다. 하늘을 대신하여 내 놈들의 그 썩어빠진 죄상을 낱낱이 심판할 것이니 두 눈을 똑바로 뜨고 내 놈들이 저지른 지옥을 마주하거라. 어사의 호통의 장내는 죽은 듯이 고요해졌다. 어사의 시선은 찢겨진 십장생도 병풍이면에 적나라하게 드러난 끔찍한 풍속도로 향했고 그 곁에는 십수년의 한을 품고 마침내 복수의 무대에 선 환쟁이가 핏발 선눈으로 관찰사를 노려보고 있었다. 이 끔찍한 화폭이 정녕 내 놈들의 추악한 민낯을 고발하는 증자가 맞느냐. 저 그림 속에 묘사된 굶주린 백성들과 억울하게 죽어간 원혼들이 모두 내 놈의 탐욕이 만들어낸 참상이란 말이더냐. 어사가 그림을 가리키며 묻자 환쟁이는 피가 흐르는 주먹을 꽉 쥐고 한 걸음 앞으로 나서며 짐승의 울부짖음과도 같은 목소리로 대답했다. 그렇사옵니다. 어사나리 저 그림 속의 모든 참상들은 제가 지난 십수년간 이 두 눈으로 똑똑히 목도하고 제 뼈에 새겨 넣은 피의 기록이옵니다. 환쟁이는 자신의 부모가 억울하게 참살당하던 장면이 그려진 화폭의 한 구석을 붉게 물든 손가락으로 가리키며 가슴 깊은 곳에서부터 끓어오르는 통곡을 억누르고 차갑게 말을 이어나갔다. 저기 저 불타는 초가집 앞에서 피를 토하며 죽어가는 사내가 바로 저의 아버님이시며 그 곁에서 칼에 찔려 쓰러진 여인이 저의 어머님이시옵니다. 단지 탐관오리들의 비리를 그림으로 남기려 했다는 이유 하나만으로 짐승만도 못한 삿도 놈에게 처참하게 도륙당하고 저는 산채로 차가운 흙구덩이에 묻혀야만 했사옵니다. 그의 입에서 쏟아지는 참혹한 과거사에 연회장에 끌려와 있던 기생들과 노비들조차 입을 틀어막고 소리 없는 눈물을 훌쩍였고 어사의 눈빛은 분노로 더욱 매섭게 타올랐다. 저 저놈은 미친놈이옵니다. 어사나리 어찌 저런 천한 환쟁이 놈의 환각을 믿고 이 도의 관찰사인 저를 핍박하시는 것이옵니까? 저 그림은 모두 저를 음해하기 위해 조작된 거짓이옵니다. 관찰사는 지푸라기라도 잡는 심정으로 바닥을 기어와 어사의 바지가랑이를 붙들고 늘어지며 발악을 해대기 시작했다. 그러나 환쟁이는 흔들림 없는 눈빛으로 자신의 보찜을 풀어헤쳤고 그 안에서 관찰사와 돈의 관리들이 지난 수년간 주고받은 뇌물의 액수와 백성들로부터 강탈한 토지 문서를 꼼꼼하게 기록한 피 묻은 비밀 장부들을 쏟아내어 바닥에 흩뿌렸다. 이 장부들은 제가 십수년간 밤도둑처럼 가명과 관할을 넘나들며 내 놈들의 숨통을 끊기 위해 모아온 명백한 물증이니 이제 와서 발뺌하려 한들 소용없을 것이다. 바닥에 흩뿌려진 장부들을 확인한 어사의 부관들이 즉각 내용을 낭독하기 시작하자 뇌물을 주고받은 구체적인 날짜와 어마어마한 곡식의 양이 만천하에 까발려지며 관찰사의 마지막 변명조차
무참히 짓밟히고 말았다. 환쟁이는 군졸들에 의해 포승줄에 묶인 채 대청 마루 아래로 끌려 나온 관리들 틈에서 유독 몸을 웅크리고 숨으려 발버둥치는 비대한 체구의 늙은 사내를 향해 뚜벅뚜벅 다가갔는데 그는 바로 환쟁이의 부모를 죽이고 자신을 묻었던 그 악귀 같은 옛 사또였다. 하늘의 그물은 크고 넓어서 엉성해 보이나 결코 악인을 놓치는 법이 없다 하더니 내 아버님의 명주를 끊었던 내 놈을 이 심판의 자리에서 다시 만나게 될 줄이야. 환쟁이의 차가운 단도가 늙은 사또의 턱 밑을 매섭게 파고들었다. 희익 살려주게 나는 그저 관찰사 나리께서 위에서 지시하시는 대로 공물을 바치기 위해 백성들을 조금 쥐어짰을 뿐 네헤미야비를 죽인 것은 모두 저승의 간 포졸들이 독단으로 저지른 지실세 옛 사또는 환쟁이의 서늘한 살기에 오줌을 지리며 바닥에 엎드려 변명을 늘어놓았지만 그 비열한 책임 회피는 오히려 환쟁이의 가슴 속에 잠들어 있던 분노의 활화산을 완전히 폭발시키는 기폭제가 되고 말았다. 내 놈의 주둥이에서 감히 내 부모님의 죽음을 하찮은 실수인 양 떠벌리다니. 내가 십수년 전 칠흑 같은 흙더미 속에서 짐승처럼 발버둥치며 내 놈의 살을 씹어먹겠다고 맹세했던 그 지옥의 밤을 내 놈은 정녕 모른단 말이냐. 환쟁이는 분노로 온몸을 부들부들 떨며 단도를 높이 치켜들었다. 찰나의 순간 붉은 피가 허공을 가를 뻔했으나 어사의 묵직한 손이 환쟁이의 손목을 단단히 낚아채며 그의 끓어오르는 사리를 제지했고 어사는 났지만 거역할 수 없는 위엄으로 그를 설득하기 시작했다. 내 원통함은 하늘이 알고 땅이 알며 내 힘이 내 그림을 통해 내 심장의 고통을 고스란히 느꼈다. 허나 네가 이 자리에서 저놈의 목을 친다면 너 역시 똑같은 살인기로 전락할 뿐 저 짐승들을 심판하는 것은 사사로운 복수가 아니라 조선의 준엄한 국법이어야 마땅하다. 환쟁이는 어사의 깊고 슬픈 눈동자를 마주하며 가쁜 숨을 몰아쉬었고 이내 치켜들었던 단도를 힘없이 바닥에 떨어뜨리며 짐승처럼 울부짖기 시작했다. 십수년을 짓눌러온 억울함이 마침내 터져나오는 처절한 통곡이었다. 역졸들은 들어라. 저 썩어빠진 관찰사와 옛 사또를 비롯하여 백성들의 고열을 빤여기 이 모든 탐관오리들의 죄를 낱낱이 장부에 기록하고 당장 무거운 칼을 씌워 한양의 의금부로 압송하도록 하라. 어사의 우렁찬 판결이 떨어지자 역졸들은 기다렸다는 듯이 두꺼운 오라를 가져와 죄인들의 목과 손발을 거칠게 올가매기 시작했고 비단옷이 찢기고 상투가 풀어진 채 돼지처럼 꾀꾀거리는 관리들의 비참한 몰골은 그들이 저지른 죄악에 비하면 한없이 가벼운 형벌에 불과했다. 무거운 나무칼을 목에 찬 관찰사는 자신의 권력이 하루아침에 한낱 잿더미로 변해버린 현실을 믿지 못하고 헛소리를 중얼거리며 미치광이처럼 실성한 웃음을 터뜨렸지만 그 누구도 그에게 동정의 눈길을 보내지 않았다. 부패한 관리들이 줄줄이 포승줄에 묶여 가명 마당으로 끌려 내려가자 굳게 닫혀있던 가명의 육중한 대문 밖에서 조마조마하게 안을 엿보던 수백 명의 굶주린 백성들이 마침내 참아왔던 함성을 터뜨리며 마당으로 쏟아져 들어오기 시작했다. 하늘이 우리를 버리지 않으셨다. 저 악귀 같은 놈들이 드디어 오라를 지는구나. 백성들은 진흙 묻은 집신을 벗어 죄인들의 얼굴에 집어던지고 썩은 채소를 던지며 그동안 당했던 끔찍한 수탈과 폭정에 대한 한을 토해내었고 호위 무사들조차 백성들의 성난 파도와 같은 분노 앞에서는 감히 고개를 들지 못하고 묵묵히 칼을 거두었다. 피와 땀 눈물이 뒤섞인 군중의 외침은 마치 수백 년 묵은 원기들이 승천하는 듯한 장엄하고도 애달픈 소리였다. 그 혼란의 한가운데서 흙바닥에 무릎을 꿇고 하염없이 눈물을 쏟아내고 있는 환쟁이의 곁으로 옥사에 억울하게 갇혀 있다.
풀려난 가엾은 농부들과 부녀자들이 하나둘씩 다가와 그의 거칠고 상처투성이인 손을 맞잡으며 통곡하기 시작했다. 화공 어르신의 그 무서운 그림이 아니었다면 저희는 평생 저 짐승들의 놀이개가 되어 옥살이를 하다 차가운 시체로 버려졌을 것입니다. 저희의 목숨을 구해주신 생명의 은인이십니다. 뼈만 앙상하게 남은 할머니가 환쟁이의 피 묻은 소매를 붙잡고 연신고개를 조아리자 환쟁이는 그제야 자신이 완성한 핏빛 풍속도가 단순한 복수의 도구를 넘어 힘없는 자들을 구원하는 거대한 방주가 되었음을 깨닫고 뜨거운 눈물을 흘렸다. 어사는 대청마루에서 한 걸음 내려와 백성들 앞에 당당히 서서 마패를 높이 치켜들며 부패한 시대를 향한 준엄하고도 확고한 선언을 남김없이 토해내어 억울한 자들의 맺힌 한을 시원하게 풀어주었다. 나 암행어사는 오늘부로 이 가명의 창고를 활짝 열어 그동안 내 놈들이 피땀 흘려 바친 곡식을 모두 원래의 주인인 백성들에게 돌려줄 것이며 억울하게 뺏긴 토지 문서를 원상 복구하고 옥에 갇힌 무고한 자들을 전원 사면할 것을 명하노라. 어사의 명이 떨어지자마자 가명의 육중한 창고문이 박살나듯 열렸고 산더미처럼 쌓여있던 하얀 쌀가마니들이 모습을 드러내자 백성들은 짐승처럼 달려가 쌀을 한 움큼씩 쥐어 입에 넣으며 미친 듯이 오열했다. 가명 전체가 구원의 기쁨과 악인들을 향한 저주의 함성으로 들끓는 가운데 환쟁이는 천천히 몸을 일으켜 자신이 찢어발겼던 그 거대한 이중병풍 앞으로 다가가 자신의 모든 피와 땀이 서린 그 끔찍한 풍속도를 가만히 쓰다듬었다. 그림 속에서 자신을 조롱하던 흉측한 사또와 뇌물을 탐하던 아전들의 모습은 더 이상 그를 올가매는 악몽이 아니라 더섭는 탐욕의 말로를 보여주는 박제된 괴물에 불과했으며 십수 년간 그의 가슴을 짓누르던 거대한 흙더미의 무게가 비로소 바람처럼 가벼워지는 것을 느꼈다. 아버님, 어머님, 이제야 비로소 저 지독한 악귀들의 숨통을 끊어내고 하늘의 이치를 바로 세웠사옵니다. 부디 이제는 그 차갑고 외로운 구덩이에서 벗어나 편히 눈을 감으시옵소서. 어사는 환쟁이의 곁으로 다가와 그의 앙상한 어깨를 무겁게 토닥이며 그가 짊어지고 온 그 길고 참혹했던 여정에 대한 깊은 경의를 표하며 조용히 위로의 말을 건넸다. 내 아비가 목숨을 바쳐 지키려 했던 붓의 네가 피를 토하는 심정으로 완성하였으니 너의 이 끔찍하고도 위대한 풍속도는 조선 팔도의 모든 탐관오리들에게 뼈를 깎는 경종을 울릴 것이다. 억울하게 죽어간 내 부모의 신원은 내 한양에 올라가는 즉시 임금께 고하여 반드시 그 명예를 회복시켜 줄 것이니 이제 그만 그 피 묻은 붓을 씻어내고 내 자신을 올가매던 복수의 사슬을 끊어내거라. 어사의 따뜻한 말 한마디에 환쟁이의 두 눈에서 마침내 도끼가 서서히 빠져나가고 있었다. 역졸들의 몽둥이질에 떠밀려 질질 끌려나가는 관찰사와 옛사또는 백성들이 던진 오물에 범벅이 되어 차마 눈뜨고 볼 수 없는 비참한 형상이었고 그들은 살려달라고 애원하며 바닥을 기어보았으나 그들에게 돌아오는 것은 무자비한 발길질과 차가운 멸시뿐이었다. 저놈들을 한양으로 끌고 가는 내내 백성들이 돌을 던져도 막지 말라. 저들이 지은 죄는 하늘을 덮고도 남으니 이승에서 받는 고통조차 사치일 뿐이다. 어사의 명령에 역졸들은 죄인들을 개끌듯 거칠게 끌고 가명문을 나섰고 십수년간 이 고을을 짓눌렀던 거대한 먹구름이 서서히 걷히며 구름 사이로 한 줄기 따뜻한 햇살이 가명 앞마당을 눈부시게 비추기 시작했다. 잔치판에 화려했던 흔적들은 피와 오물로 얼룩져 폐허처럼 변해버렸지만 그 폐허 속에서 백성들은 서로를 끌어안고 덩실덩실 춤을 추며 진정한 해방의 기쁨을 만끽하고 있었고 아이들의 맑은 웃음소리가 다시금 가명의 담장을 넘어
울려 퍼졌다. 환쟁이는 품속에서 아버지가 남겨주신 그 몽당붓을 꺼내어 햇살 아래 비추어 보았고 붓끝에 말라붙어 있던 검붉은 핏자국이 한 줌의 재처럼 바람에 흩날려 사라지는 것을 바라보며 길고 길었던 야차로서의 삶에 마침내 종지부를 찍고 있었다. 그는 더 이상 억울하게 묻힌 아이도 미친 환쟁이도 아닌 세상을 화폭에 담아 부패를 씻어낸 진정한 화공으로서 맑고 차분한 얼굴로 하늘을 올려다보고 있었다. 형틀에 묶여 피를 흘리던 농부는 아내의 부축을 받아 일어서며 환쟁이를 향해 깊이 허리를 굽혀 절을 올렸고 백성들은 누가 먼저랄 것도 없이 환쟁이를 중심으로 둥글게 모여들어 그의 상처투성이인 손과 발을 자신들의 깨끗한 옷자락으로 조심스럽게 닦아주었다. 우리네 같은 청것들을 위해 목숨을 걸어주신 화공 어르신의 은혜는 세세손손 잊지 않고 기릴 것입니다. 부디 이제는 마음의 짐을 내려놓으시고 평안한 삶을 사시옵소서. 백성들의 진심 어린 감사 인사에 환쟁이는 굳게 닫혀있던 입술을 열어 십수년 만에 처음으로 실없는 거짓 웃음이 아닌 진정으로 온화하고 눈물겨운 미소를 지어 보이며 그들의 손을 마주 잡았다. 한편 가명의 곳곳에 숨어있던 잔당들과 뇌물의 눈이 멀어 백성들을 괴롭히던 아전들 역시 도망치려 발악했으나 성난 군중들과 겹겹이 포위한 역졸들의 창끝을 피하지 못하고 모조리 생포되어 무릎이 꿇려졌다. 어사는 단상에 올라 생포된 아전들의 죄목을 하나하나 읊으며 즉결 처분을 내렸고 잔혹하게 백성을 수탈하던 자들은 그 자리에서 곤장을 맞아 살점이 터져나가는 고통 속에서 자신들의 죄를 뼈저리게 후회하며 짐승처럼 울부짖었다. 이 땅에 다시는 썩어빠진 관료들이 발을 들이지 못하도록 오늘 이 자리에서 벌어진 피의 단죄를 온 백성이 똑똑히 기억하고 후세에 전할지어다. 어사의 호령은 남도의 너른 들판을 넘어온 조선 팔도로 뻗어나갈 기세였다. 바람이 불어와 찢겨진 이중 병풍의 틈새로 부패한 자들의 끔찍한 말로가 담긴 풍속도가 나풀거리자 환쟁이는 묵묵히 다가와 그 그림을 하나하나 거두어들여 정성스럽게 두루마리 형태로 다시 말기 시작했는데 이제 그것은 더 이상 복수의 흉기가 아니었다. 어사나리 이 그림은 제가 평생을 바쳐 그린 것이오나 이제 그 소임을 다하였으니 나리께서 거두시어 임금께 바쳐 부패를 경계하는 거울로 삼아 주시옵소서. 환쟁이가 무릎을 꿇고 무거운 두루마리를 두 손으로 받쳐들자 어사는 경건한 표정으로 그것을 받아 안으며 조선 역사상 가장 끔찍하고도 위대한 증거물이 될 이 그림을 소중히 간직할 것을 굳게 약속했다. 모든 상황이 수습되고 가명이 평화를 되찾아가는 가운데 어사는 환쟁이에게 한양으로 함께 올라가 새로운 삶을 시작할 것을 권유했으나 환쟁이는 조용히 고개를 저으며 옅은 미소와 함께 정중하게 그 제안을 거절했다. 나리의 은혜는 하해와 같사오나 쇳내는 본디 흙에서 나고 흙에서 구르던 천한 붓쟁이이옵니다. 이제 원한을 모두 씻어내었으니 다시 팔도를 떠돌며 백성들의 땀방울과 맑은 웃음을 제 붓끝에 담아내는 이름 없는 화공으로 남고 싶사옵니다. 환쟁이의 맑은 눈동자에는 권력에 대한 욕심도 과거의 얽매임도 없는 오직 자유로운 예술가의 영혼만이 반짝이고 있었고 어사는 그의 뜻을 존중하며 더 이상 강요하지 않았다. 해가 서산으로 뉘엿뉘엿 넘어가며 가명 앞마당을 붉은 노을빛으로 물들일 무렵 모든 죄인들을 실은 소달구지가 무거운 쇠삿을 소리를 내며 한양을 향해 북쪽 길로 느릿느릿 출발하기 시작했고 백성들은 통쾌한 함성과 함께 그 뒤를 따르며 야유를 퍼부었다. 환쟁이는 달구지 위에서 넋이 나간 채 흔들리는 관찰사와 옛사또의 처참한 뒷모습을 한참 동안 묵묵히 지켜보았고 과거 차가운 흙더미 속에서 숨이 끊어질 듯 헐떡이던 어린 날에 자신이 마침내 따뜻한 태양 아래서 편안히
숨을 쉬고 있음을 깊이 실감했다. 바람에 흔들리는 나무십 소리조차 마치 억울하게 죽어간 원혼들이 그에게 수고했다며 위로의 인사를 건네는 듯 부드럽고 다정하게 귓가를 간지렸다. 끝났다. 모든 것이 끝났다. 환쟁이는 길게 숨을 내쉬며 바닥에 뒹굴던 낡은 삿갓을 주워 먼지를 툭툭 털어 머리에 썼고 무거웠던 보찜 대신 마음의 평화를 가득 채운 채 노을이 지는 남쪽 길을 향해 천천히 발걸음을 돌렸다. 그가 걸어가는 길 뒤로는 탐관오리들의 핏빛 잔치가 끝난 폐허 위에서 새로운 희망의 씨앗을 품고 다시 일어서는 백성들의 굳센 노랫소리가 희미하게 들려왔고 환쟁이의 낡은 삼배옷 자락은 석양빛을 받아 마치 황금빛 비단처럼 눈부시게 빛나고 있었다. 십수년의 끔찍했던 악몽은 지고 마침내 진짜 화공으로서의 새로운 여정이 시작되는 아름답고도 장엄한 순간이었다. 한양도성 한복판 권례에서는 암행어사가 쏘아올린 거대한 분노의 불꽃이 장엄하게 타오르며 썩어빠진 조정을 발칵 뒤집어 놓았고 어전 회의에 바쳐진 그 끔찍한 핏빛 풍속도를 두 눈으로 직접 목도한 임금은 치밀어 오르는 분노를 참지 못하고 용상에서 벌떡 일어나 진노의 사자우를 터뜨렸다. 과인이 백성들을 친자식처럼 돌보라 명하였거늘 이 짐승만도 못한 탐관오리들이 짐의 눈을 속이고 팔도를 생지옥으로 만들었단 말이냐. 당장 이 그림 속에 등장하는 모든 죄인들의 목을 베어 저작거리에 내걸고 그 가산을 정몰하여 백성들에게 구휼미로 나누어 주도록 하라. 임금의 추상 같은 어명이 떨어지자 수십 년간 권력을 탐하던 조정의 늙은 대신들조차 사시나무 떨듯 바닥에 엎드려 감히 숨소리조차 내지 못했다. 며칠 뒤 한양의 새남터 형장에서는 짙은 먹구름이 하늘을 가린 가운데 도내의 백성들을 쥐어짜던 관찰사와 옛 사또를 비롯한 수십 명의 탐관오리들이 줄줄이 형틀에 묶인 채 망나니의 서늘한 칼날을 기다리며 짐승처럼 울부짖고 있었다. 아이고, 내 죗값을 이리 참혹하게 치를 줄 알았다면 그깟 재물이 다 무슨 소용이었단 말인가. 제발 목숨만은 살려주시옵소서. 옛 사또가 바지에 오줌을 지리며 발악했으나 허공을 가르는 망나니의 핏빛 칼춤 한 번에 그의 목은 허무하게 떨어져 나갔고 붉은 피가 형장의 흙바닥을 적시는 광경은 화공이 그렸던 참혹한 지옥도의 마지막 점을 찍는 완벽하고도 준엄한 인과응보의 완성이었다. 그들의 더러운 피가 땅을 적신 후 임금은 특별히 어사를 도내로 다시 파견하여 억울하게 죽어간 화공의 부모에게 죽은 뒤에 벼슬을 내리는 추증을 단행하고 그들의 뼈를 수습해 양지바른 명당으로 이장하여 넋을 위로하는 성대한 제사를 지내주도록 명하였다. 제단 위로 향방이 피어오르고 어사가 직접 맑은 수를 따라 올리며 고유문을 낭독하자 마을 백성들은 모두 엎드려 통곡하며 십수년 전 억울하게 불타 죽은 의로운 화공 부부의 넋이 이제야 구천을 맴돌지 않고 구름 위에서 편히 눈을 감았을 것이라며 깊은 애도를 표했다. 그토록 무겁고 끔찍했던 복수의 폭풍이 지나간 지 어느덧 3년이라는 세월이 굽이치는 강물처럼 무심하게 흘렀고 참혹한 사륙과 수탈의 상흔이 깊게 배어있던 남도의 들녘에는 다시금 생명의 기운이 움트며 눈부시게 찬란한 봄꽃들이 지천으로 만발하기 시작했다. 한때 칠흑 같은 흙구덩이 속에서 원한의 피를 토하며 복수기로 태어났던 이름 없는 화공은 이제 피비린내 나는 가명을 멀리 떠나 산세가 수려하고 인심이 넉넉한 어느 이름 모를 깊은 산골 마을에 조용히 둥지를 틀고 자신만의 소박한 삶을 꾸려가고 있었다. 낡은 초가집 툇마루에 앉아 따스한 봄 햇살을 맞으며 화공이 조용히 붓을 들자 마을의 코올리게 아이들이 삼삼오오 모여들어 그의 곁에 옹기종기 주저앉았고 아이들의 말 초롱초롱한 눈망울에는 세상을 담아내는 마법 같은
화공의 붓끝을 향한 순수한 호기심이 가득 차 있었다. 화공아재, 오늘은 무엇을 그려주실 겝니까? 저번처럼 호랑이가 담배 피우는 재미난 그림을 그려주시면 안 되옵니까? 얼굴에 숯검정을 묻힌 꼬마 녀석이 소매를 잡아당기며 칭얼대자 화공은 껄껄 웃으며 아이의 머리를 다정하게 쓰다듬고는 벼루에 맑은 우물물을 부어 먹을 천천히 갈기 시작했다. 과거 부패한 관리들의 흉악한 민낯을 고발하기 위해 자신의 피를 섞어 어둡고 끔찍한 지옥도를 쉼없이 그려대던 그 저주의 분놀림은 이제 온데간데 없었고 그의 손에 들린 붓은 오직 맑은 기운과 화사한 안료만을 머금은 채 세상의 가장 아름다운 것들을 화폭에 옮겨 담고 있었다. 부드러운 분놀림이 하얀 화선지 위를 한번 스쳐 지나갈 때마다 만개한 복사꽃이 피어나고 맑은 시냇물이 흐르며 그 속에서 뛰노는 아이들의 해맑은 미소가 생생하게 살아 숨쉬는 듯한 착각을 불러일으킬 만큼 그의 솜씨는 더욱 깊은 경지에 이르러 있었다. 자보거라. 이것이 바로 너희들이 매일 뛰노는 우리 마을의 가장 따뜻한 봄날 풍경이니라. 세상에서 가장 귀한 그림은 권력자의 화려한 비단옷을 그린 것이 아니라 바로 너희들의 맑은 웃음을 담아낸 이런 소박한 그림이란다. 화공의 부드러운 목소리에 아이들은 손뼉을 치며 환호했고 그 순수한 기쁨의 에너지는 화공의 텅 빈 가슴 한구석을 빈틈없이 채워주며 과거의 끔찍했던 상처들을 부드럽 쓰다듬어주는 이 세상 최고의 명약과도 같았다. 마을 사람들은 비록이 과묵하고 어딘가 신비로운 화공의 참혹한 과거를 깊이 알지는 못했으나 그의 그림 속에 깃든 따뜻한 심성과 가난한 이웃을 대하는 다정한 태도를 보며 그를 진심으로 한 식구처럼 아끼고 보살펴 주었다. 화공 어르신 식사는 하셨습니까? 이것은 방금 밭에서 캐온 쌉싸름한 봄나물로 무친 찬이오니 그림 그리시다. 출출하시면 따뜻한 보리밥과 함께 드시지요. 이웃집 안아기 김이 모락모락 나는 밥 한 그릇과 나물 반찬을 낡은 소반에 받쳐들고 살인문을 넘어서자 화공은 황급히 붓을 내려놓고 정중하게 허리를 굽혀 감사의 인사를 전했다. 가난하지만 정이 넘치는 이웃들이 건네는 소박한 밥상을 마주할 때마다 화공의 눈시울은 붉어지곤 했는데 그것은 과거 짐승처럼 쫓기며 길바닥의 흙을 파먹고 연명해야 했던 참혹한 시절에 대한 서러움이 아니라 척박한 세상 속에서도 변치 않는 백성들의 따뜻한 인심에 대한 깊은 감동 때문이었다. 밥술을 뜨며 입안 가득 퍼지는 봄나물의 쌉싸름하면서도 향긋한 내음은 그가 비로소 차갑고 비릿한 피비린내의 지옥에서 온전히 벗어나 사람 사는 세상의 평온하고 따뜻한 일상으로 무사히 돌아왔음을 확인시켜주는 달콤한 생명의 맛이었다. 해가 뉘엿뉘엿 서산으로 기울고 마을 집집마다 저녁밥을 짓는 하얀 굴뚝 연기가 산기슭을 따라 평화롭게 피어오를 무렵 화공은 툇마루에 걸터앉아 따뜻한 찻잔을 두 손으로 감싸 쥐고 붉게 타오르는 저녁노를 가만히 응시했다. 예전 같았으면 저 멀리 붉게 물든 하늘을 보며 부모님이 포졸들의 횃불 아래서 억울하게 죽어가던 그 참혹한 밤의 악몽을 떠올리며 몸서리를 쳤겠지만 이제 그의 가슴 속에 맺혀있던 칠흑 같은 원한의 덩어리는 봄눈 녹듯 사라지고 오직 깊고 잔잔한 평화만이 온전히 자리 잡고 있었다. 때마침 고을 장터에서 돌아오던 흰수염의 마을 촌장이 화공의 낡은 살인문 앞을 지나다 걸음을 멈추고 환한 웃음을 지으며 다가와 기분 좋은 목소리로 말을 건넸다. 화공 어르신 한양에서 들려오는 반가운 소문 들으셨소이까? 암행어사 나리께서 도내의 썩은 관리들을 모조리 쳐내신 이후로 새로 부임한 사또는 백성들을 제 몸처럼 아끼고 세금도 절반으로 줄여주어 이젠 정말 살맛나는 세상이 되었다 하옵니다. 촌장의 말에 화공은 조용히 고개를 끄덕이며 찻잔 너머로
옅은 미소를 지어 보였고 자신이 피토하는 심정으로 완성했던 그 무서운 그림이 결코 헛되지 않았음에 속으로 조용히 안도했다. 어둠이 짙게 내려앉고 밤하늘의 별빛이 하나둘씩 찬란하게 수놓아지기 시작하자 화공은 방 안으로 들어가 조심스럽게 낡은 오동나무 상자를 열어 자신이 십수년간 가슴에 품고 다녔던 그 핏자국 뺀 몽당붓을 꺼내어 가만히 쓰다듬었다. 이 붓은 과거 무자비한 권력에 짓밟힌 억울한 자들의 한을 벼려낸 날카롭고 섬뜩한 칼날이었으나 역설적으로 그 칼날이 썩은 환부를 도려내고 새로운 생명을 싹 틔우는 구원의 씨앗이 되었으니 사물에 깃든 운명 또한 인간의 그것만큼이나 기구하고도 오묘한 것이라 생각했다. 아버님, 어머님, 하늘의 높은 곳에서 이 못난 자식을 지켜보고 계시옵니까? 십수년 전 그 어두운 흙구덩이 속에서 숨통이 조여올 때 저는 세상을 저주하고 사람을 짐승처럼 증오했으나 결국 저를 구원한 것은 복수의 끝에서 마주하니 평범하고도 소박한 백성들의 다정한 미소였사옵니다. 화공은 허공을 향해 조용히 읊조리며 몽당붓을 다시 나무 상자 깊숙한 곳에 조심스럽게 내려놓았고 이제는 이승의 원한을 모두 땅에 묻고 오직 내일의 희망을 향해 나아가겠다는 굳건하고도 조용한 다짐을 올렸다. 밤이 더욱 깊어지자 고요한 산골 마을에는 이따금씩 산새 우는 소리만이 아득하게 들려올 뿐 세상의 모든 번뇌와 탐욕이 깊이 잠든 듯한 완벽한 정막이 화공의 낡은 초가집을 어머니의 품처럼 포근하게 감싸 안았다. 그는 문풍지 사이로 부드럽게 스며드는 은은한 달빛을 벗삼아 서책을 펼쳐들었고 책장 위로 떨어지는 달빛에 따뜻한 온기 속에서 자신이 걸어온 그 길고도 험난했던 피의 궤적을 늙은 철학자의 마음으로 천천히 되짚어보기 시작했다. 무릇 하늘에 이칠한 눈에 보이지 않는 거대한 그물과 같아서 겉보기에는 엉성하여 악인들이 기세를 등등하게 활개치는 듯 보이나 결국 남의 눈에 피눈물을 내게 한 죄지은 자는 자신이 뿌리나게 씨앗에 스스로 발목이 잡혀 영원한 파멸의 구렁텅이로 떨어지고 마는 법이다. 관찰사와 사또가 탐욕에 눈이 멀어 힘없는 화공의 가족을 벌레처럼 짓밟았을 때 그들은 영원한 부귀영화를 누릴 줄 알았으나 그들이 야산에 무심코 파묻어버린 어린 생명이 결국 그들의 숨통을 끊는 단두대의 칼날이 되어 돌아왔으니 이 어찌 하늘의 무섭고도 한치의 오차 없는 섭리가 아니겠는가. 동시에 화공은 억울함에 사무쳐 스스로 피를 마시는 야차가 되어 복수를 감행했음에도 불구하고 끝내 선을 잃지 않은 어사의 도움으로 살인귀의 나락으로 떨어지지 않고 붓을 든 예인으로서의 존엄을 지킬 수 있었음에 마음 깊숙한 곳에서부터 벅찬 감사를 느꼈다. 진정한 힘은 무자비한 칼과 창에 있는 것이 아니라 시대의 아픔을 똑바로 직시하고 진실을 기록하는 꺾이지 않는 붓 끝에 있으며 그 붓이 백성을 향한 진실한 사랑과 만날 때 비로소 썩은 세상을 뒤집는 거대한 파도가 될 수 있음을 그는 뼈에 새기듯 깨달았던 것이다. 다음 날 아침 밤새 내린 촉촉한 단비가 대지를 흠뻑 적시며 만물의 생기를 불어넣었고 화공은 맑게 갠 푸른 하늘 아래 낡은 호미를 들고 뒷산으로 올라가 아담하고 양지 바른 곳에 작은 텃밭을 일구기 시작했다. 거친 흙을 파고 작은 씨앗을 심는 그의 이마에서 굵은 땀방울이 비 오듯 흘러내려 대지를 적셨지만 예전처럼 흙냄새가 피비린내 나는 무덤을 연상시키는 것이 아니라 생명을 잉태하는 숭고하고 따스한 대지의 냄새로 변하여 그의 코끝을 기분 좋게 맴돌았다. 이따금씩 새참을 이고 산을 오르는 마을 안악들과 반매는 농부들의 구성진 농요 소리가 산바람을 타고 유쾌하게 들려올 때면 화공은 이마의 땀을 소매로 훔치며 환한 웃음으로 그들에게 손을 크게 흔들어 주었다. 이제 그는 목숨을 걸고 그림으로 세상을 바꾸려 했던 무거운 사명감을
완전히 내려놓고 그저 밭을 일구고 이웃과 정을 나누며 가끔씩 마음이 동할 때 붓을 들어 촌부들의 넉넉한 웃음을 그리는 평범한 이웃집 사내로 이 평화로운 풍경 속에 온전히 녹아들어 있었다. 세상사 모든 부귀 영화가 봄날의 덧없는 꿈과 같고 흘러가는 뜬구름과 같으니 헛된 욕망에 목숨을 걸고 피를 흘리는 자들은 참으로 어리석고 가엾은 존재들이로구나. 밭두렁에 털썩 주저앉아 산 아래 평화로운 마을의 정경을 내려다보며 화공은 속으로 가만히 읊조렸고 그의 마음속에는 더 이상 누군가를 향한 미움도 분노도 끓어오르지 않는 산속의 호수처럼 맑고 고요한 평정이 흐르고 있었다. 어느덧 무더운 여름이 성큼 다가와 산과들의 녹음이 짙어지자 화공의 초가집 마당에는 그가 봄에 심었던 채소들이 튼실하게 자라나 풍성한 열매를 맺었고 그는 바구니 가득 수확한 작물들을 고마운 마을 사람들에게 골고루 나누어주며 이웃 간의 끈끈한 정을 더욱 돈독히 다졌다. 마을 사람들은 그 보답으로 냇가에서 갓 잡은 싱싱한 물고기나 정성껏 빚은 탁주를 들고 화공의 집을 스스럼 없이 찾아왔고 툇마루에 둘러앉아 밤이 늦도록 세상 돌아가는 이야기를 나누며 껄껄 웃음꽃을 피우는 일상은 그가 십수년 전 흙구덩이 속에서 그토록 간절히 꿈꿔왔던 진정한 행복의 모습이었다. 늦은 밤 이웃들이 모두 돌아가고 방 안에 홀로 남은 화공은 다시 한번 벼루 앞에 단정히 무릎을 꿇고 앉아 붓에 검은 먹을 듬뿍 적셨고 이제는 끓어오르는 분노가 아닌 깊은 애정과 연민을 담아 자신을 둘러싼 이 아름다운 세상을 하얀 화선지 위에 담담히 그려나가기 시작했다. 탐관오리의 무자비한 폭정 아래 찢기고 피 흘리던 끔찍한 지옥도가 아니라 따뜻한 밥 한 그릇에 감사하고 이웃의 아픔을 함께 나누며 고단한 삶 속에서도 결코 희망을 잃지 않는 조선 백성들의 눈물겨운 생명력이 그의 붓끝을 타고 화폭 속에서 영원히 숨쉬는 불멸의 풍속도로 승화되고 있었다. 그림을 모두 완성한 화공은 창문을 활짝 열어 맑은 밤하늘을 올려다보았고 구름 한 점 없는 깊은 밤하늘에는 수많은 별들이 당장이라도 쏟아질 듯 영롱하게 반짝이며 상처 입 지친 세상의 모든 영혼들을 다정하게 위로하는 듯했다. 산기슭을 타고 내려온 시원한 바람이 화공의 낡은 삼배, 옷자락을 기분 좋게 스치고 지나갔고 십수년 전 칠흑 같은 어둠 속에서 그를 덮쳤던 차갑고 숨막히는 흙더미의 공포는 완전히 자취를 감춘 채 오직 맑은 생명의 숨결만이 가득한 밤 공기가 그의 폐부를 시원하게 채워주었다. 악을 징벌하고 스스로를 구원한 자의 어깨에 차분히 내려앉은 평온함은 세상의 그 어떤 금은보화로도 바꿀 수 없는 절대적인 가치였으며 화공은 이제 이 이름 없는 작은 마을에서 아이들에게 그림을 가르치고 자연의 거대한 섭리에 순응하며 자신의 남은 생을 티 없이 맑게 살아갈 것이다. 탐욕에 눈이 멀어 짐승처럼 으르렁대다. 스스로 무덤을 판 자들의 비참한 말로와 뼈를 깎는 고난과 역경 속에서도 끝내 인간의 존엄을 지켜낸 한 화공의 핏빛 두루마리 이야기는 하늘의 준엄한 인과응보를 일깨우는 전설이 되어 팔도강산에 영원토록 구전될 터였다. 비로소 무거운 짐을 내려놓고 모든 원한의 사슬을 끊어내어 완전한 자유를 얻은 화공의 주름진 입가에는 세상 그 누구보다 평안하고 자애로운 미소가 부드럽게 번졌고 방 안을 비추는 작은 촛불이 조용히 흔들리며 벽에 걸린 평화로운 촌락의 풍속도 위로 따스하고 부드러운 빛을 길게 들이우고 있었다. 작고 여린 붓끝에서 시작되어 그 예리한 붓끝으로 거대한 악을 심판했던 한 인간의 장엄하고도 처절했던 복수극은 고요한 밤하늘에 쏟아지는 별빛 아래서 그렇게 가장 아름답고 완전한 결말을 맺으며 역사의 한 페이지 속으로 조용히 저물어가고 있었다.